สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ มื้อนี้เป็นวันที่ 27 ค่ะ เป็นวันศุกร์ ลาวพัฒนาออกเด้อค่ะ 2 ทุ่มครึ่ง เห็นอยู่นี่ประวัติของเลขล็อกกิ๊กค่ะ วันที่ 25 ที่ผ่านมา สาวน้อยหน้ามนคนน่ารัก คนขยันพร้อมค่ะ ของเพิ่นก็หลุดไปเนาะ 779 ค่ะ สามตัวบน สามตัวบน 47 ล่างค่ะ เลขล็อกกิ๊กหลุดไป วิ่งรูดสองตัว สามตัวเนาะค่ะ บ่เป็นหยังค่ะ รับชมรับฟังเป็นเพียงแนวทาง เข้าไปอยู่วันที่ 23 วิ่งรูดของเพิ่นเนาะค่ะ เจ๊ตาเป็นกำลังแรงใจให้ค่ะ เก่าหลุดไปใหม่มาไม่เป็นไรเนาะค่ะ ตามใหม่มื้อนี้วันศุกร์แล้วค่ะ มาไปต่อ เอฟซี เลขล็อกกิ๊ก ใครจะตามต่อก็เตรียมแคปหน้าจอค่ะ วิ่งรูดค่ะ เพิ่นให้มาเลขล็อกกิ๊กสามตัวเดียว สองตัวสี่หางค่ะ 34 39 37 30 ค่ะ สามตัวสองหาง 439 434 วิ่งรูดสามตัวเดียว เด่นพี่น้องสายวิ่งสายรูดของเลขล็อกกิ๊ก ผู้ใดตามเพิ่นอยู่ก็แคปหน้าจอไว้ หรือยังบ่ทันตามอยากลองซิมเบิ่งเนาะพี่น้อง พิจารณา วันที่ 27 นี้ เอฟซีใหม่ถ้าเพิ่งผ่านเข้ามาเห็น ของเพิ่นก็เคยดังเคยปังมาอยู่แล้วเนาะค่ะ เลขล็อกกิ๊กเคยเข้าติดกันก็หลายรอบเนาะ เอฟซีใหม่ถ้าเข้ามาเห็นคลิปนี้ก็แคปหน้าจอไว้ จะไปลองมื้อแลง พิจารณามื้อแลง ลาวพัฒนากับเลขล็อกกิ๊กก็แคปหน้าจอเนาะค่ะ เน้นเพิ่นให้ 34 กับ 39 ค่ะ สามตัวสองหาง ให้หมดเลยทั้งสองหาง วงกลมให้ 439 434 ค่ะ ใครจะตามต่อกับเลขล็อกกิ๊กแคปหน้าจอ กราบขอบบุญขอบคุณเลขล็อกกิ๊กหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ แคปหน้าจอแล้วมาไปต่อเนาะค่ะ เอาคลิปนี้สี่เซียนดังคือเก่าค่ะ สี่เซียนดังในคลิปนี้ เลขล็อกกิ๊ก เซียนหนุ่ม เซียนซุม ภูผาพาปังค่ะ อ่านชื่อไปแล้ว ชอบของผู้ใด ผู้ใดอยู่ในใจก็เตรียมมารับชมรับฟัง เตรียมแคปหน้าจอไว้ ไปลุ้นมื้อแลงเนาะค่ะ สี่เซียนดัง เห็นอยู่นี่ประวัติของเซียนหนุ่มค่ะ ของเซียนหนุ่มลาวพัฒนา 25 ที่ผ่านมาค่ะ เซียนหนุ่ม 779 779 สามตัวบนล่าง 47 ของเซียนหนุ่มหลุดไปค่ะ วิ่งรูดไม่เดิน สองตัวไม่มาเนาะค่ะ เซียนหนุ่มให้กำลังแรงใจคือเก่าค่ะ เจ๊ตา สองงวดติดหลุดไป หลุดแล้วหลุดเลยค่ะพี่น้อง บ่มีกัก ช่องของเจ๊ตาพารวยไม่มีกัก เจ้าจะหลุดจักงวด เจ้าจะเข้าจักงวด ก็จะได้เห็นค่ะ คันเจ๊ตาโชว์มาสามงวดหรือสองงวดเนาะค่ะ ก็เป็นประวัติที่เฮาจะเห็นไปนำกัน ให้ความมั่นใจเอฟซีเนาะค่ะ ว่าเพิ่นเคยเข้าเคยหลุดเนาะ ไม่มีกักค่ะ เฮามาไปต่อเซียนหนุ่มลาวพัฒนาค่ะ วิ่งรูด 5 กับ 6 สองตัวสี่หางค่ะ 56 51 68 61 ค่ะ เบิ้ล 55 กับ 66 สามตัวสี่หางค่ะ 456 451 556 วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ เซียนหนุ่มวงกลมให้ทั้งสองตัว 6 กับ 5 เนาะ สี่หางนี่เพิ่นเน้นสามหางค่ะ 56 51 68 สามตัวเน้นสองหาง 456 451 เอาแคปหน้าจอค่ะ ใครจะไปต่อกับเซียนหนุ่มมื้อแลง กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ไปจะต่อกะแคปหน้าจอไว้เนาะค่ะ แคปหน้าจอแล้วไปต่อกับเซียนหนุ่ม ข้ามโขงไปลาวเด้อ เซียนหนุ่มมื้อแลงเจ้า เซียนหนุ่มพาเอฟซีไปเที่ยวลาวพัฒนาเด้อค่ะ 2 ทุ่มครึ่งเนาะ เฮามาลุ้นกัน เอาไปต่อค่ะ ไปต่อค่ะ ภูผาพาปังเนาะค่ะ น้องใหม่ เซียนใหม่เนาะค่ะ สองงวด เพิ่นให้เจ๊ตามาวาง กราบขอบบุญขอบคุณหลายๆ ค่ะ ภูผาพาปัง วันที่ 25 ที่ผ่านมาเนาะค่ะ 779 สามตัวบน เพิ่นก็หลุดไป 47 ล่างเนาะค่ะ มาแต่ 7 ตัวเดียว คู่สี่บ่มาเนาะพี่น้อง เจ๊ตาเป็นกำลังแรงใจให้ค่ะ ไม่เป็นไรเนาะค่ะ บ่เป็นหยัง เก่าหลุดไปใหม่มาแล้ว เฮาก็มาใหม่มื้อนี้วันที่ 27 เป็นวันศุกร์ ลุ้นกันต่อค่ะ หลุดแล้วหลุดเลยเนาะ วิ่งรูดค่ะ 7 กับ 3 ภูผาพาปังให้มา 7 กับ 3 วิ่งรูด สองตัวสี่หางค่ะ 73 71 31 34 สามตัว 773 173 สองตัววิ่ง สองตัวเพิ่นเด่นให้ 7 กับ 3 นี่ทอกันเด้อค่ะ วงกลม ทั้งสองตัวสี่หาง เพิ่นก็เด่นให้หมดค่ะ เน้นให้หมดทั้งสามตัวสองหาง เน้นให้หมดเลย ตัวเน้นตัวเด่นเพิ่นหมดที่วงกลมนะพี่น้อง พิจารณาเบิ่งเอา ภูผาพาปังเนาะค่ะ พิจารณาเบิ่งเอา ชอบตัวใดก็จัดตัวนั้นเนาะ เอาที่เฮาชอบเฮามัก กราบขอบบุญขอบคุณภูผาพาปังค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง เอาแคปหน้าจอค่ะพี่น้อง แคปหน้าจอแล้วได้แม่ไปต่อ ไปต่อ ของเซียนซุ่มค่ะ เซียนซุ่มเป็นจังใดแน่เนาะ มา 7 ตัวเดียว วันที่ 25 เซียนซุ่ม ประวัติของเพิ่นค่ะ เซียนซุ่ม กราบขอโทษขออภัย FC แทนเซียนซุ่มหลายๆ เด้อค่ะ ที่แนวทางเพิ่นหลุดไปเนาะค่ะ กราบขออภัยเป็นอย่างสูง 779 สามตัวบน 47 ล่างเนาะค่ะ 25 ที่ผ่านมา เฮามาเบิ่งประวัติเพิ่นจักหน่อย สองงวดค่ะ เจ๊ตาเบิ่งเซียนซุ่ม เพิ่นก็เข้าไปอยู่ค่ะ วิ่งรูด 3 เนาะ สองงวดก็หลุดงวดหนึ่งค่ะ วิ่งรูดของเพิ่น เอามาใหม่ตามต่อค่ะ มื้อนี้ ไปต่อไปใหม่เนาะ เซียนซุ่ม เตรียมแคปหน้าจอไว้ค่ะ อะไรก็เกิดขึ้นได้เนาะพี่น้อง สำหรับแนวทางเนาะค่ะ เซียนซุ่มค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา 2 กับ 3 ค่ะ สองตัวสี่หาง 23 24 35 34 เบิ้ล 22 กับ 33 ค่ะ สามตัวสามหาง 123 135 434 วิ่งรูด วิ่งรูดเพิ่นเด่นทอกันค่ะ 2 กับ 3 เด่นสองตัวค่ะ เน้นสองตัว 23 กับ 35 เด้อค่ะ สามตัวเน้นสองหาง 123 135 ค่ะ แคปหน้าจอค่ะ ใครจะไปต่อกับเซียนซุ่ม เซียนซุ่มเพิ่นกะ FC เพิ่นกะล้นหลามค่ะ เซียนซุ่ม เพิ่นก็มี FC หลายอยู่ FC ใหม่ถ้าเพิ่งผ่านเข้ามาเห็นเนาะค่ะ ผู้ใหม่อาจจะมาเป็นครั้งแรกก็มีเนาะค่ะ ยังบ่ทันได้กดติดตามก็กดติดตามไว้ค่ะ ถ้าชอบแนวทางเดียวกันเนาะค่ะ แล้วเจ๊ตาก็จะวางเบอร์โทรไว้ค่ะ เบอร์โทรวางไว้สำหรับผู้อยากเข้ากลุ่มเนาะ เข้ากลุ่ม อัปเดตเข้ากลุ่มก่อนค่ะพี่น้อง เจ๊ตาก็เงียบไปโดนเนาะค่ะ บ่ได้ดึงหมู่เข้ากลุ่ม บ่ได้เสนอ เทิงอันแอดไลน์ เทิงเบอร์โทรเนาะค่ะ ถ้าไผเห็นคลิปนี้เนาะค่ะ ถ้าอยากเข้ากลุ่มก็มา เจ๊ตาดึงเข้ากลุ่มฟรีค่ะ แล้วก็อีกอย่างหนึ่งคือแนวทางค่ะ ที่เห็นเบอร์โทร ไผอยากวางแนวทางในช่องของเจ๊ตาพารวยเนาะค่ะ ก็จดเบอร์โทรไว้ ชอบคำนวณแนวทางเนาะพี่น้อง ก็ติดต่อกับเจ๊ตาได้เนาะ มาวางแนวทางของในช่องของเจ๊ตาพารวยเนาะค่ะ ยินดีต้อนรับทุกคนค่ะ ยินดีต้อนรับค่ะ สำหรับผู้มักอันคำนวณแนวทางเนาะค่ะ คลิปนี้ขอพี่น้องโชคดีมื้อแลงค่ะ กับลาวพัฒนา 2 ทุ่มครึ่ง ลาวพัฒนาให้โชคดีกันทุกคน มื้อนี้ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ